যুদ্ধ বন্ধ গরিবার লাই ট্রাম্প চাচু হদ্দে কি চাইরগান ফাঁচগান রাষ্ট্র আঁরে সহযোগিতা গরিগি। লম্বর 1 তুরস্ক, লম্বর 2 ওমান, লম্বর 3 পাকিস্তান, লম্বর 4 মিশর। এই হবর ইয়ান ট্রাম্প চাচুর গণমাধ্যমত যখন হবর ইবা প্রচার গরা অইয়ে, তখন সাথে সাথে ইরানে হইতে চাদ্দে কি, এই ধরনর হনো কিছু আঁরা ট্রাম্প চাচুরে ন হই। কিন্তু তারা ট্রাম্প চাচুর ফক্ষত্তুন আঁরারে যুদ্ধ বন্ধ গরিবার লাই অনুরোধ জানার। ট্রাম্প চাচু ইরানরে শর্ত দিয়ে দে কি, তোঁয়ার ইউরেনিয়াম যিন সংযোগ গরি রাইক্কো, জোগাড় গরি রাইক্কো, ইন বেক্কিন আঁরে দি ফেলাইবে। ইয়ত উগ্গো প্রশ্ন আছে, ট্রাম্প চাচু এতদিন পর দাবি গরি দে ইরানর নিউক্লিয়ার প্রজেক্ট যিন আছে, ইন বেক্কিন ক্ষতি গরি দিয়ে, তইলে আবার নতুন ভাবে ইবা কি হইতে চার? হতা ইয়েনত্তুন আইয়ের দে কি তইলে ট্রাম্প চাচু মিছা হতা হইয়ে। দ্বিতীয় লম্বর, ট্রাম্প চাচু আরেক্কান হইয়ে কি হরমুজ ইবা খুলি দিবার লাই হই ফেরি হারে, ওই চাইরগান রাষ্ট্রর মাধ্যমে গারে ইরানরে। তইলে ইয়ত উগ্গো প্রশ্ন আছে। আগে হইয়ে দে ট্রাম্প চাচু হরমুজ ইবা আঁরা নিজেরা খুইল্লুম, এহন তো খুলিত ন ফারে। তইলে ইয়ত ট্রাম্প চাচু মিছা হতা হইয়ে। তইলে দেহা যার দে কি ইয়ত আমেরিকা ব্যর্থ অইয়ে। ইরান কি ট্রাম্প চাচুর এই শর্ত ইউনর কারণে বেশ কিছু আবার ইরানর ফক্ষত্তুন ট্রাম্প চাচুরে শর্ত দি বই থাইক্কে। তইলে মনে গরন তো ট্রাম্প চাচু কি জয়র পথে নাকি ইরান জয়র পথে? ট্রাম্প চাচুর আগে শর্ত আছিল দে চাইরগান ফাঁচগান, এহন হমি আই দুইয়ন অইয়ে। আর ইরানর ফাল্টা আগে শর্ত আছিল দে ট্রাম্প চাচুর হতা ইবার ল তিন্নেন, এই এহন আগে ইয়ে কি ফাঁচগান। তইলে উনন এহন ইরানে ট্রাম্প চাচুরে কি শর্ত দিয়ে যুদ্ধ বন্ধ গরিবার লাই? ইরান ট্রাম্প চাচুরে হইতে চাদ্দে কি, আঁর দেশত যত কিছু বোম দি, আফেল টাফেল দি, হঁলা টঁলা দি, দেশত যিবা ক্ষতি গরি ফেলিয়ে, ইন ক্ষতিপূরণ দন ফরিবো। এক, এই যাবৎ যুদ্ধর নাম ধরি আঁর দেশত যিন ক্ষতি গরি ফেলিস, ইন ক্ষতিপূরণ দন ফরিবো। ইয়ান অইলদে প্রথম শর্ত। দ্বিতীয় শর্ত, শুধু ট্রাম্প চাচু তুই ন, তোর ল যারা মিল্লি, নেতা চাচু, আরব আমিরা যারা তোর ঘাঁটি ব্যবহার গরিগি, ইতারা বেক্কুনে মিলি আঁরে ক্ষতিপূরণ দন ফরিবো, ইরানে হদ্দে। লম্বর 2, কি শর্ত দিয়ে এহন ইয়েন উনন। ট্রাম্প চাচুরে হদ্দে কি, হরমুজ প্রণালী ইবা আঁই এহন খুইল্লুম, শর্ত অইলদে এক্কান। যেমন কানাডা তার সাগরত জল আসাত বেতেরি জাহাজ আপ ডাউন গইল্লে ইয়ত্তুন টোল নেই তাহে। তুরস্ক একই হিসেবে টোল নেই তাহে। এইল্লা অনেক দেশ এবং কি ভারতও তার জলাশয়ত্তুন, সরি, তার নদীত্তুনও আন্তর্জাতিক আইনে টোল নেই তাহে। আন্তর্জাতিক আইন অনুযায়ী এই ধরনর টোল নেই তাহে। সে সুযোগ ইবা হাজত লাগিয়ে ইরান। ইরান হদ্দে কি হরমুজ দি এহন যে যাইবো যক জাহাজ লই, আঁই এহন ইতারাত্তুন টোল লই গিয়ুম, টোল নিয়ুম। হত্ত সুন্দর ব্রেন্টের ম্যাচ দি ফেলিয়ে ট্রাম্প চাচুরে। লম্বর 3, ট্রাম্প চাচু এবং নেতা চাচু মন চাইয়ে ইরানর ল যুদ্ধ আর গরিত্ত ন। ইন জাতিসংঘর ল এবং আন্তর্জাতিক ইন্টারন্যাশনাল আইনর মাধ্যমে ইবা যুদ্ধ বন্ধ গরন ফরিবো। ইতারাত্তুন গ্যারান্টি দন ফরিবো। ট্রাম্প চাচু এবং নেতা চাচু চাইলে আর ইরানত হামলা গরি ন ফারিবো। হনে দিবো? মনে গরন চীন, রাশিয়া, এ আন্তর্জাতিক যারা পাওয়ারফুল ব্যক্তি, তারাত্তুন গ্যারান্টি দন ফরিবো। এবং কি বড় বড় দেশ। কারণ ট্রাম্প চাচু তো সকালে যিয়ান হয়, দুপুর বেলা সুর শেষ অই যাইবো, এবং বিকেল বেলা সুর আর গুলুম অই যাইবো, রাতিয়া সুর আর গুলুম অই যাইবো, অর্থাৎ মিছা হতা হয়। এরপর যুদ্ধ বন্ধ গরিবার আরেগ্গো শর্ত, অর্থাৎ তৃতীয় লম্বর শর্ত, মধ্য রাষ্ট্রত্তুন গালফ কান্ট্রি যিবা হয়, ওমান এবং সৌদি আরব, কাতার, বাহরেন, এর ভিতরে যুক্তরাষ্ট্রর যারা ট্রাম্প চাচুর ঘাঁটি আছে, একবার গাট্টি আট্টি বাঁধি সারা জীবন ভরল্লা বুলি কি ট্রাম্প চাচুর বাড়ি যন গই ফরিবো, আর ইন্দি নেতা চাচুর বাড়ি যন গই ফরিবো। এই শর্ত দিয়ে দে হনে? ইরান। তইলে মনে গরন নিশ্চয় ইরান জয়র পথত আছে। এরপরে যুদ্ধ বন্ধ গরিবার আরেগ্গো শর্ত লাগাই দিয়ে ট্রাম্প চাচুরে। তুঁই 90 অথবা 93ত্তুন শুরু গরি ইরানরে যিবা নিষেধাজ্ঞা দিয়ে তেল, গ্যাস, ইবা সারা জীবন বল্লা বুলি তুলি ফেলন ফরিবো। অর্থাৎ আঁই আন্তর্জাতিক বেক জাগাত, আন্তর্জাতিক অর্থ অইলদে কি, আঁই আন্তর্জাতিক বাজারত এবং আঁর পণ্য আঁই ব্যবসা গরিগুম। বেক নিষেধাজ্ঞা যিন ইরানর উপর আছে, বেক্কিন তুলি লন ফরিবো। হনো নিষেধাজ্ঞা ইরানর উপর আর থাইকতো ন নতুন ভাবে। এরপর আরেগ্গুয়া শর্ত দিয়ে, 6 নম্বর শর্ত, গাজা মুক্ত গরন ফরিবো। ট্রাম্প চাচু এবং নেতা চাচু ইচ্ছে গইল্লে আর গাজাত হনো আক্রমণ গরিত ফাইত্তো ন, এই ধরনর গ্যারান্টর দন ফরিবো। মাশাআল্লাহ, মাশাআল্লাহ, বেক্কুনে হন সুবহানাল্লাহ, সুবহানাল্লাহ। আর আরব রাষ্ট্র অকল কলা সোঁগো আঙ্গুল দি। বাঘর বাইচ্চা ইরান। কি শর্ত দিবি রে, হটেক্কা শর্ত দিয়ে। শর্ত ইন দে হনে, যে জয়ের পথে সে ব্যক্তি শর্ত ইন দিতে হয়। ট্রাম্প চাচু তো এই শর্ত উনি তো এহন মাথাত আত মারি গিয়ে। সাথে গাজা গাজার মতন চলিবো, গাজা স্বাধীন রাষ্ট্র হিসেবে স্বীকৃতি দন ফরিবো ট্রাম্প চাচুত্তুন। বিষয় ইউন নেতা চাচু উনর উপরদি খুব টেনশনত আছে, কারণ এই জমানাত মানে কি আগে নেতা চাচুর দেশত এইভাবে কেউ উগ্গো টুকো দিবার সাহস ন পায়, কিন্তু এবারত ইরানে যে অবস্থা গরিয়ে, থামা থামা পর্যন্ত প্রায় জাগাত বিমানত হিট গরন মানে কেন ইতারার হলজেত হলজেত। কয়েকদিন আগে যিবা বিমানত হিট গরিয়ে ইসরায়েলত, ইতারা জবানবন্দি দিয়ে 100 মানুষ, কিন্তু এখন সোর্সর মাধ্যমে হবর পাই দেখি 1200-র উপরে মানুষ আহত এবং দুনিয়াত্তুন ওই ফেরত গিয়ে এইল্লা হবর পাইয়ি। এখন নেতা কাকু ট্রাম্প চাচুর লয় হদ্দে কি, মানে কি যুদ্ধ বন্ধ গরিবাল্লা, যুদ্ধ বন্ধ গরিবাল্লা বুলি আঁই ট্রাম্পর লয় হতা হই। নেতা চাচু, তুঁই কেন আবার যুদ্ধবিরতির লাই প্রস্তাব ইবা নিতে লাইগ্গো? দেহা যার দে কি, তুঁই মাইর হাইলে যুদ্ধবিরতিত আইয়ো, মাইর ন হাইলে, মানে কি একটা কিছু। কিল্লাই ট্রাম্প চাচু এই যুদ্ধ বন্ধ গরিবার লাই ইরানর হাছে প্রস্তাব ইন দিয়ে নতুন ভাবে? ইতিমধ্যে দেহা যার দে কি 20খানর উপরে ট্রাম্প চাচুর যুদ্ধর পর্যন্ত ইন আরাই ফেলাইয়ে। শেয়ার বাজারত অবস্থা হারাপ, আন্তর্জাতিক বাজারত অবস্থা হারাপ। হরমুজ ইবা বন্ধ গরনর ফরে পৃথিবী এহন ইতারার লাই বুলি বিশাল বড় উগ্গো ধাক্কা হাই ফেলাইয়ে। সারা বিশ্বত শেয়ার বাজার দুমদুম উরুত্তুন নিচে আই যার গই। বিশ্ব বাজার, তেলর বাজার, বেক্কিন এলোমেলো অই যার গই। দর্শক, আঁই একদম নতুন, ঈদুত্তুন লতি, ঈদুর দিন লতি শুরু গরির, মানে আন্তর্জাতিক এবং হবর দিবাল্লা বুলি চেষ্টা গরির। আর হতা যিন হইর ইন একদম সঠিক, ইন অনেক গভীরত্তুন আঁই সোর্সর মাধ্যমে এই হবরগিন কানেকশন গরি অনারারে জানাইর, কিন্তু এহনো তো আঁই হতা সুন্দর গরি গোছাই হই ন ফারির, ইয়ত আঁর দুর্বলতা। ভবিষ্যতত চেষ্টা গরিগুম আস্তে আস্তে আঁর দুর্বলতা যিয়ত ইয়ে নাই ভুল সমাধান অইবাল্লা বুলি। আজিয়ার মতন ভিডিওত্তুন বিদায় নির। আল্লাহ হাফেজ। বেক্কুন অনারা আরেকবার হন সুবহানাল্লাহ। ইরান জয়র পথত।